ঠিক নি? ইদানিং মুরগর খাইছলত আর মানুষর খাইছলত প্রায় সমান। জি? যেমন যেন মানুষর বাচ্চা খানিত মুরগর যেলা চাইরো গালা বাদি ছিতরাইল ভাত তরকারি থাকে, তার অলা খানিত চাইরো গালা বাদি। টেবিলো বইছে, পালঙ্গো বইছে, খালি অউ চাইরো গালা বাদি ছিতরাইল। ঘিন করে তার প্লেটো দিছে। ওরে ওরে। মাতইন না কেনে? ঘিন করে প্লেটো দিছে। সে খাইবো, মাঝখান তনে খাইবো। ওবায়দি কতটি, হবায়দি কতটি। গুস্ত এক জরা রুটি খাইছে, এক জরা খাইবো, তিন জরা থইবো। মুরগর রান এখান পাইছে, কুনু রকম এক জরা খাইয়া থইছে, বুলে কিতা? বুলে সারা চিবাইয়া খাইলে মানষে কইবা রাক্ষসর বুয়া খাইছে না। অইছে না? মাততা না। অউ যে চাইরো গালা বাদি খাইলা, অউ আপনার নিজর রিজেকর উপরে পুরা আছে। আপনে খাইতে সময় ডাইনে তনে খাউক্কা। খাইতা পারইন আপনে 3 পাওয়া চাউলর ভাত, আপনে 1 পাওয়া খাউক্কা। খাইতা পারইন 3 কেজি চাউলর ভাত, আপনে 1 কেজি চাউলর ভাত খাউক্কা। খাইতে সময় প্লেট মুছিয়া খাউক্কা। আজকে ডাক্তারে কয় আপনার গ্যাস বাড়ি যায়। আমি চ্যালেঞ্জ করলাম, যে মানষে রেগুলার প্লেট মুছিয়া নবীর সুন্নত পালন করি আঙ্গুল চুষিয়া খাইলিবো, ই মানষে নবীর সুন্নত পালন করছে। আর ই মানষে নবীর সুন্নত পালন করার কারণে চুষিয়া আর প্লেট মুছিয়া খাওয়ার কারণে আপনার যে ডাইজেস্ট অইছে, আপনার যে হজম শক্তিটা পূর্ণ অইছে, খোদার কসম আপনার আর গ্যাস্ট্রিক বেমার অইছে। ই নাই, ইবায়দি বলে, ইবায় কয় সেকলো দে তিনটা। তিনটা না, সারা বস্তা উঠাইলা, ঠিক ঠিক। আমার নবীর তরিকা খাইতে। ঠিক না ভাই? কার তরিকা খাইতে অইবো? নবীর তরিকা। আপনে, আমি, আব্দুল্লাহ, আমি কইলো, আপনে চেয়ারম্যান সাব অউক্কা, আপনারা অউক্কা, যেইন অউক্কা, কাপড় আপনে পিনবা। শার্ট অউক্কা, পাঞ্জাবি অউক্কা, গেঞ্জি অউক্কা, আপনে পিনতা না। মাততা না। পিনবা নি? জুতা বুট অউক্কা, শু অউক্কা, যেতা অউক্কা, এখান পিনবা নি? আপনে যখন শার্টগু গতরো লাগাইতা, কষ্ট করি বাউ আতখান না লইয়া পয়লা ডাইন আতখান। দাঁড়া রে ভাই। নিয়ত অখান আনউক্কা যে আমার নবীয়ে কইছইন, ঠিক আছে। মুমিন মুসলমানর সব কাম ডাইনে তনে করা নবীর সুন্নত। কথা বুঝছইন না? বুঝছইন না কথা? অউ যে আপনে নবীর সুন্নত ডাইনে তনে লাগাইছইন, আপনে একদিকে শার্ট পিন্দা অইছে, পাঞ্জাবি পিন্দা অইছে, সাথে সাথে আপনে নবীর একটা খাস সুন্নতরে আপনে পালন করছইন। বুঝাইতে পারছি না কথা? আমার ভাই অকল, বন্ধু অকল, বিপদ আপদ, অ্যাক্সিডেন্ট, বালা মুসিবত, ইতা আমরার খাইছলতে আমরা টানি। ঘর তনে বারইতে সময় আল্লার নাম লইতাম না, ফোনে মাতি মাতি মিছা, হাছায় মিছায় মাতি মাতি। অমুকে চাইরা কুন জাগাত, বুলে সিলেট বার চাইরা আমার ভাই কুন জাগাত আছো? আবার রইছে বাথরুমো, উঠিয়া কয়, "ভাইসাব, আইছি টুকর বাজার গাড়ির অপেক্ষা।" আবার রইছে বাথরুমো। মাত বুঝছইন না? সে ঘর তনে বারইতে সময় দরবার করিয়া মিছা মাতিয়া বার। মোবাইলে ফোন করি করি বার। বিপদ আমরার খাইছলতে। নবীজিয়ে ফরমাইন, তুমরা ঘর তনে বারইতে সময় বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, অউ শব্দটা কইয়া ডাইন পাও ঘর তনে বার করো। বিশ্বাস রাখিও, তুমি বন্দা ফিরিয়া ঘরো আওয়া পর্যন্ত তুমার জিম্মাদারির দায়িত্ব আল্লায় তার কুদরতি আতে। মাত বুঝছইন? তখন আমি যাইমু বারইয়া মিছা মাতিয়া ফোন করি, "হ্যালো, হ্যালো রে, আইরা নি?" বুলে, "আইছি রে ভাই, তুই আদম লো, কুদরতুল্লাহ সামনে আইছি।" আসলে বাড়িত লেট্রিনো মিছা। মাত বুঝছইন না? ও মিছা মাতি মাতি বারো না মিছা। কতদিন বাদে কিতা? বুলে, "কইছেন কুদরতুল্লাহ?" বুলে, "না, তিমু কি অ্যাক্সিডেন্ট করিয়া শেষ করিয়া।" মাত বুঝছইন না? আমরা খাইছি।